ងចាเรื่องដំបងនេះនៅក្នុងខេត្តព្រះសីហនុគឺរដ្ឋបាលក្រុងព្រះសីហនុកាលពីម្សិលមិញនេះបានចុះផ្អាកនៅសំណង់ខុសច្បាប់មួយចំនួនដែលសាងសង់ចូលទៅក្នុងសមុទ្រនៅក្នុងភូមិ3សង្កាត់លេខ1ក្រុងព្រះសីហនុដោយទុកពេលឲ្យម្ចាស់រុះរើចេញជាបន្ទាន់រដ្ឋបាលក្រុងព្រះសីហនុដឹកនាំដោយលោកខុនមុននាយករងរដ្ឋបាលសាលាក្រុងបានចុះពិនិត្យទីតាំងសង់សំណង់ដែលសង់លើចំណីសមុទ្រដែលមានទីតាំងស្ថិតនៅទំនប់រលកភូមិ3សង្កាត់លេខ1ក្រុងព្រះសីហនុនៅថ្ងៃទី23ខែវិច្ឆិកាឆ្នាំ2024អូអញ្ចឹងកាលពីសប្តាហ៍កន្លងទៅចា៎ក្នុងកំណត់ហេតុរដ្ឋបាលក្រុងបានឲ្យដឹងថាបន្ទាប់ពីក្រុមការងារចុះមកដល់ទីតាំងជាក់ស្ដែងពិនិត្យឃើញថានៅលើទីតាំងកំពុងមានសកម្មភាពជួសជុលសំណង់ចាស់ដែលមានស្រាប់មានទំហំ 4.6 ម៉ែត្រគុណនឹង12ម៉ែត្រនិងកម្ពស់2ជាន់ជាន់ផ្ទាល់ដីនិងជាន់ទី1ជាមួយគ្នានេះនៅលើទីតាំងក៏មានការសាងសង់សំណង់ពង្រីកបន្ថែមអំពីបេតុងចា៎ដែលមានទំហំ 5.5 ម៉ែត្រគុណនឹង 22.4 ម៉ែត្រដែលបានបណ្ដោះសសរបេតុងនិងមានកម្ពស់3ជាន់ជាន់ទី1ជាន់ទី2និងជាន់ទី3ក្នុងនោះបានចាក់ប្លង់សេរួចនិងរៀបចំឥដ្ឋជញ្ជាំងបានមួយចំនួនស្ថិតនៅដីចំណីសមុទ្រទាំងស្រុងតែម្ដងក្រុមការងារបានជួបនឹងសាក់សួរឈ្មោះសុកកឹមភេទស្រីចាដែលស្នាក់នៅខណ្ឌទូកករាជធានីភ្នំពេញជាអ្នកមើលការខុសត្រូវទីតាំងសំណង់ខាងលើដោយគាត់ប្រាប់ថាទីតាំងសំណង់ខាងលើនេះពុំមានលិខិតអនុញ្ញាតសាងសង់នោះទេហើយគាត់និងក្រុមជាងចំនួន4នាក់ទៀតមានមើលចាមើលការខុសត្រូវនឹងសង់សំណង់នេះតាមរយៈមេការម្នាក់ចាសុំមិនបញ្ចេញឈ្មោះគាត់ទាំង5នាក់សុំធ្វើការសន្យាចំពោះមុខក្រុមការងារឋាននឹងបញ្ឈប់សកម្មភាពសាងសង់សំណង់លើចំណីសមុទ្រដោយពុំមានលិខិតអនុញ្ញាតចាប់ពីថ្ងៃផ្តិតមេដៃនេះតទៅហើយរដ្ឋបាលក្រុងបានបញ្ជាក់បន្ថែមថាក្នុងអំឡុងពេលក្រុមការងារចុះទៅត្រួតពិនិត្យទីតាំងជាក់ស្ដែងពុំបានជួបជាមួយនឹងម្ចាស់សំណង់ខាងលើនេះទេដូច្នេះក្រុមការងារតម្រូវឲ្យម្ចាស់សំណង់និងក្រុមជាងបញ្ឈប់រាល់សកម្មភាពសាងសង់សំណង់លើដីចំណីសមុទ្រចា៎នឹងត្រូវធ្វើការរុះរើចេញសំណង់ចេញពីចំណីសមុទ្រខាងលើនេះជាបន្តហើយសូមបញ្ជាក់ថាក្រោយចុះពិនិត្យសំណង់អត់មានច្បាប់ចាសាងសង់ចូលសមុទ្រនេះក្រុមការងាររដ្ឋបាលបានដកហូតយកសម្ភារៈសាងសង់រួមមានម៉ូទ័រកាត់ដៃមួយគ្រឿងចាប៉ែលជីកចំនួន2ដើមម៉ូទ័រស្វាន1គ្រឿងចាម៉ែត្រចាំ1គ្រឿងចានឹងអីវ៉ាន់ផ្សេងៗទៀតយកទៅរក្សាទុកនៅសាលាក្រុងព្រះសីហនុជាបណ្ដោះអាសន្នដោយមិនទទួលខុសត្រូវលើការខូចខាតឬបាត់បង់ឡើយក្នុងករណីម្ចាស់សំណង់និងក្រុមជាងមិនអនុវត្តតាមការណែនាំរបស់ក្រុមការងារនោះក្រុមការងារនឹងចាត់ចែងតាមវិធានការតាមច្បាប់ជាបន្តទៀតចាបងប្អូនមើលរូបភាពចាមើលទៅដូចចូលទាំងស្រុងតែម្ដងទាំងពីរហ្នឹងឬក៏មិនចាទាំងពីរតែម្ដងមួយមានមួយជាន់មួយមានពីរជាន់បាទបាទចានៅខាងណាមកជំនីខាងទំនប់លោកចាទំនប់រលកចាអញ្ចឹងចាអូនេះគេឲ្យគេធ្វើបែបលក្ខណៈដូចធ្វើចូលដល់ផែហើយចាបាទជាធម្មតាគេធ្វើបែបនេះគឺខាងនៅទំនប់រលកគឺសម្បូរទៅដោយទូកនេសាទបងប្អូនប្រជាពលរដ្ឋខាងនេសាទហើយក៏ជាទូកមួយដឹកទំនិញចេញចូលប្រទេសជិតខាងយើងដែរបាទហើយគាត់ធ្វើបែបនេះគឺជាប្រភេទបែបផែហើយដើម្បីទូកចូលមកអាចនឹងផ្ទេរផ្ទូទំនិញអីចឹងណាអញ្ចឹងក៏មិនដឹងដែរបងប្អូនទស្សនិកជនធ្វើអីមួយត្រូវដែរមានច្បាប់មានទម្លាប់វាតំពិតនៅខាងទំនប់ប្រឡោកបើនិយាយរួមទៅគឺហៅថាឆ្នេរជាឆ្នេរបែបផ្ទេរផ្ទូទំនិញបាទបើនិយាយរួមទៅវាតាន់តែមានច្បាប់ធ្វើបែបហ្នឹងអត់អីទេបាទពីព្រោះថាវាសិតដល់កន្លែងបណ្ដុំកន្លែងបងប្អូនប្រជាពលរដ្ឋខាងនេសាទតម្លាក់ពូមានសំណងខ្លះគាត់ធ្វើបែបហ្នឹងច្រើនដែរខ្ញុំក៏ធ្លាប់ទៅតំបន់ហ្នឹងណាប៉ុន្តែគេមានផែគេត្រូវមានច្បាប់មានអីត្រឹមត្រូវដែរបាទលើកលែងតែកន្លែងតំបន់ដែលគេលេងកំសាន្តយើងធ្វើបែបហ្នឹងអាហ្នឹងគាត់ហើយបាទគេលោថាអូមន្ត្រីលោកគាត់បានមើលពពោះថាសំណង់នេះសំណង់រឹងខ្លាំងណាបងប្អូនមិនមែនលេងសើចទេចាក់ទៅដល់បេតុងចូលក្នុងសមុទ្រនោះបាទអញ្ចឹងមុននឹងធ្វើត្រូវតែគិតគូរឲ្យបានជាមុនសិនបាទពីព្រោះថាវាអាចខាត់បងបែបនេះតែការណាធ្វើសំណង់បែបនេះយើងអត់មានច្បាប់មានទម្លាប់អានឹងវាជារឿងមួយពិបាកដែរណាបាទបើនៅពេលដែលយើងស្នើសុំច្បាប់ទៅគេណែនាំថាទៅធ្វើប្រម្នេះប្រពន្ធនេះវោះវែងចេះមកចេះពីបាទទៅតាមលក្ខខណ្ឌដែរខាងរដ្ឋបាលក្រុងលោកបានណែនាំតែយើងក៏រងចាំមើលបន្ថែមទៀតអរគុណច្រើនបងប្អូនទស្សនិកជនបញ្ចប់តែប៉ុណ្ណេះចូលទៅដល់រឿងខ្ញុំម្ដងនៅខាងខេត្តព្រះវិហាររឿងនេះគឺពាក់ព័ន្ធទៅនឹងនាយិកានាយករងលោកគ្រូអ្នកគ្រូគណៈកម្មការមេដាបេដានិងសិស្សានុសិស្សទាំងអស់នៃវិទ្យាល័យជ័យសែនស្ថិតនៅក្នុងក្រុងបាត់សន្ទុតស្ថិតនៅក្នុងស្រុកជ័យសែនខាងខេត្តព្រះវិហារលោកបានស្នើឲ្យអភិបាលខេត្តព្រះវិហារលោកគឹមរិទ្ធីក្នុងការផ្ទេរលោកយុនមេងហួតបាទដែលគាត់ជាគ្រូឯកទេសខាងកីឡា
จังปีศาลานุปเชลัยเชยแสนครามแฮดพอดปราอำเภอหังซาหรือกุมาหรือกลือซาบ่าไอเยรูมเตกปีพิศานี่คือมีชาวอันตังในยุอันยิกาในยุโรงบ่าไอนังเบดาเบดาได้ลูกแตงแต่เมกาจุปพิศาประจุมนี้นะก็เลือกล่างอำเภอจำเป็นได้บ่าไอขนมนุก็เคยทาลูกใส่จันสีวนบ่าได้กอดจีนียิกาบานรีบรอมในขนมเล็กขัดทาลูกจนเป็นหูนิ่งคือเชื่อบอกเล็กบ่งเรียนในวิชาลัยใจแสนบานปรามเพื่อนซาแต่เลือกกุมาได้ทุกอัลกรุในกรุเบดาเบดานับชิบาสแต่งอ้อมีการปรุยบารมบ่าโดยเคยแทนวิจิรุภิมุ้ยได้วิมันตรำตรึงบ่าดูชิคนองนิมจีนิจกาขณะกรุกรองสละคือมีตูนิติของการสนาสมบ่าบ่ายรวมเตอร์เบอร์สนาสมเตอร์คังอับบักเฮดก็มาอย่างนะแต่เบอร์สนาสมเตอร์คังมันตีหนึ่งประจุชมวยเตอร์คังกระสูงอันยังติดตู้หรือกรมการเอาปรุงแนวน้อมขนมการจอกเกสันยาไอ้นามุ้ยก็ยังหมดดังปัตย์กะในนี้คือกรมการเงินโลกตอนบานแต่ตรงตะแคงโลกยนต์เมงหูเต๋อแต่หมดดังทางโลกบานผับปิดอำเภอหังซานนักปิดประกาศเม้นหรือก็อย่างน่าปัตย์บางยี่รวมถึงดองนิจกาปนในหายใบหลักเลยจากบ้องปงไปชีพรอลูกเจ้าประกันครูอันนั้นเธอมีการชลายช่องปัตย์ดิขณะกรุบกรองสลาแต่หมดดองให้ไปจุ่มช่วยนาพิเศษบ้าปีแต่ใบดองบ้าใหญ่รวมตื้อเฉินอ่ะบ้าไปจุ่มโจแผ่ผมใบดองไอ้มาตามชมเมื่อระบายคาระบายหลุดใส่นี่ก็บ้านจังไอ้กระซ่าก็มีนให้ยังก็มันดังไทยอย่างใบอย่างม้ากาเปลืองเปลืองซาใบดำหนึ่งครั้งปีหรือก็ยังไม่หรือก็รูปเพียบนามุ้ยบ้าหักกิลามันตรำตรึหรือก็มันกรุบตามหลุดกรุบในกรุบไปปวดทักกวาดจีไอ้กระติ๊กหางกิลาบ้าเอาปรุงกายจังเตยบ้าเอาคนจ้าอ๋อก่อนจ้าจังอะไรนี่มีเข้มส่งประต่อแต่มาเรื่องที่โลกสำนักจ้าในขนมคาดกล่องปงชนังวันมาดองคือประชีพประวัติมีการสนาเอามีการจัดวิธีนาการผู้โดยสารตายซาสมดตักซาชนกตรูจ้าบานคลายตะเจตีเลียนชาวสำรำยางอนาธปไตจ้านี่คือจากการเลือกล้างระบบมหาชนเจ็บแสบประชีพประวัติแดดได้สันลังปฏิทานอนามัยสะอาดบานในดังแทนเนื้อปะเรเวนขังกร้อยหนึ่งจุ่มหิมซาสมดตักซาชนกตรูเตอบานกล้องมาชีวกอขนมซาหนังเนี่ยชมวันนู้ตายแต่ยกสำรามบอกบ่าวพุชาวเปียเวียเปียกะยางอนาถปไตหนังบ่าวโจนขนมชรังวัดตักผงได้ได้เหมือนควักไฟปีพาดปะปัวปะได้แท่นุเตประพบตัวได้บานบันต่อแทบซาสมวัดตักแซบชนกตรูเมียนติดตั้งเนกบายสาราคมชนกตรูสันขนมคมชนกตรูจ่าสกบริโภคขาดกลมปงฉนังได้สกรรมเพียบจ่าถือไอ้ป้าปอดดอปะได้ท่านอนามัยสกปรกเพียบนั่งสาวพรเพียบอย่างทุนทงเงาผ่องได้หายสมน้ำปอดได้เนี่ยทอเปียป้อนจอปินเนตหนึ่งอับร่มหนึ่งมีวิธีนาการจมพัวบุกโก้ได้บานประปนิพองแต่ต้นตะนังปอดมีนี่โลกเจนฉันโดนะจ่าอภิบาลสกบริโภคบานบัญเจ้าท่าสำรำแตงนุ๊กมันมีนเนี่ยช่างมอกเปียนะเต้บอกบ้าเจ้านุเต้ก็มีนแต่เนี่ยจมเวงซาหนึ่งอาชีพกรหนูเองหายกับล้องมอกน้องนิ่มเจียนะยังท้อจ่าก็ทะเลาะบ้านนายนวมแต่งอาชีพกรหลุดโดนนักทำแซ่หนึ่งเนี่ยได้ยกเพซี่จ่าหายกบานยกธงสำหรับมุ้ยสำหรับไอ้ปุกควัดสต็อปเจียบันดาซันผ่องได้ปนตายปุกควัดหะนิยัยมันสตับต่อแต่สองจ่านี่คือจิการเล็กน้อยบ้านยาท้อเวงมาดองอันนี้เท่าสักหนึ่งบรรโตอับร่มแนนวมปุกกอดบรรทันติดเพราะท่าปิ่มม้นปุ่มมีนทงสำรามปนใต้เป็นนี่มีนทงสำรามเฮ้ยส่งไปปุกกอดยกสำรามนุ่งแต่ดาท่องไอ้บานเตรมเตอร์พ้องดำใบโจรวมไทยแต่ซาปะแต่แทนแต่งอักนี่ดำใบพุ่มคุ้มยืงแต่งอักนี่หนุ่มเตจางจังกะลองเตอร์ทรมินเก็บดังได้จางทรมินเก็บดังเฮ้ยกับบ้านยกทงสำรามอยู่แต่ดาเตอร์จ่าดาวเปลี่ยนเลยนี่มีนทงสำรามไอ้เฮ้ยจ่าเตอร์ชีบอกจ่าเปลี่ยนเวียเปียกาหรือกอดทงสำรามนุ่งตกสำรามมันขบค้อนหรือกอดอย่างใหม่ใช่ผู้โดยสารเมื่อตามรูปเพียบนี่คือบ้าเจ้าก็หาทางอันนี้อันใหญ่ตัวแต่เดิมให้เนี่ยในจมวิ่งนั่งพายจีนเดิมการได้ผู้โดยสารได้ตามมีนสมัยมีนรวยตามมีนสมัยมีนขลังไหนจังนำใบกับอ้อยมีนต่างอ้อยนั่งตัวโจรวมสักการต่างอ้อยเนี่ยเนี่ยมันติดเติร์จ้ะไอเมื่อบองโอนเนื้อขอบสาคือขยันขลังเหมือนเดิมบ้าตุสนิจชนจะตีกรบในแข่งตีตังในแข่งชนกตรูนั่งแฮดไอบานเกย์ปราธาสมุทรตักสาบบ้าปีโบธาตักเนื้อเปิดได้โจดอกไฮวาซาตักไหลนั่งดาลางไงให้บองปูนสมัยมื้อเดินไปเดินตักหลังสำรามเป็นอย่างนั้นวิมปะปอต่อดอมประชาชีดจมรกไตรปองไปโพธาพลาสติกนั้นวิอาจังเพื่อเอาปะปอต่อดอกรูนื้อระบบสัตว์บาระบบไตรประชาชีดจะดาวนงบองปูนในจุดในเรื่องราวนี้มีแต่ยังออกเคลียร์ได้ยังรวมคณิตเตอร์ไปโพธาถึงสำรามนี้วิ่งไปยังมันตบสกัดได้บ้านตอนไปเรียนได้ไปจีจมือมหาฤทธิ์เจอมันมองติดไปยุสแกสกัดเป็นอย่างนั้นบ่าđời xa ấy đời xa đã khưng cái chào bán có chào đấy miền miền đặc khác thảo nọ sảnh em và cháu để chào cái này nữa miền cái vẹo chẳng tiếc đấy bà ấy đặc khác khưng cái đã thả ham chào sầm rám và tay nơi tờ vô chào tờ đèn
ไปจังไปเด็กเผอเปียทุนทุนนั้นทางคาคีนั้นอดสดับยีดีสดับบันบานมันแจยุกยุลเอเจมวยเจปีนั่นเป็นเรื่องมวยเด่นอากุนชาบองโอนทุสิจุนขยมเตอร์เรื่องมวยเตี้ยในคางแทดปูสัตในคางปูสัตในบองโอนไปจีบรอดได้กอดประกอบประบอนในซาดในเลือดเตจักบาดตะเลสาบน้องกอดบ้านมันแจท่ากรมเจ้ามวยกรมนี่กิมมีสินายโยคีทรัมเตอร์เบียนเมปะบาหรือก็เมคลองระบักเกขนองกาจักวิธีนาคาจังปลอดบาดกาลุยระบบระบบบองโอไปจีบรอดในเลือดติดจักบางยี่รวมทั้งใบเนี่ยในสไตล์ชนชีวิตเวียดนามบ่าเวียดนามแต่ใบเนี่ยให้บองโอไปจีบรอดทานดังมีนมีคลาวงี้ทีบ่ามีนก็บองโอกัดทานเหลือเจ้ถ้าปีจับมาให้โยเตอร์ปลิโยเตอร์เองนั่งมีนมีคลาวงี้รถกาหรือคลุ้นจังบ้านปุ๊กเฮียนลุยแบบหนึ่งในปีได้บองโอไปจีบรอดลูกลำปอดจักกรมสมาชิกกรมชาวลุยในเลือดติดดักนั่งก็ทำมองหลังไปดุบ่ามองหลังไปดุให้การไหนนี่คือบางคนไปชีพรอดลงเนี่ยจับไปนะก็จับประกอบเอาสมาร์ตเกจให้เหมือนจับนำมาเนี่ยปีนี้ได้โชว์ตั้งมาผู้ไม่ลำปอดปีโบธาปุกเกนี่สตาร์เบน่าบาลสมาชิกประเภทระเบิดเลื่อนบ่าได้ก็ลองเตยทลอปสายได้ในทางกับปุ่งชนะก็ทลอปมีนะบ่าเกมีนระเบิดเลื่อนโดยชนะในปีได้บางคนไปชีพรอดก็อัดแจกายมาเซนเอาไปเลื่อนในน้องจังดันเวียตอนนับเป็นเด็กดังตอนนั้นเกี่ยมีนคณีคณีระบกเกนั่งเด็กกระดาษทำก็ลองเต้าดูทุลอบมีนโยกผุดไทยโยกผุดไอ้นั่งดำไปเพื่อสการเพียบตอบต่อยมวยบางพวกไปชีพรอดหรือก็ชีบกกับมีนน่ะบ้างบ้างจังคือจะกะในดีมวยบางพวกตัวสนิทจนโดยซาแต่บางพวกไปชีพรอดกอดล้อมปอดแต่มาลองล้อมปอดดำไปจับควักล้วนจนน้องใส่ได้จะชนเวียดนามใบเนี้ยได้ลุยบ้างมีนมองมีนระบบได้บางพวกไปชีพรอดกอดในซาดในขนมระดับในศาลนี้คือกวาดบ้านล้อมปอดได้ไหมเนาะไอ้กวาดก็บ้านไปกูจูนตะคางสมัครเก่งจากใบเด็ดนี่มีชุดมดหักวิ่นยังกังอายุหาสมุชน้ำตีปีวิ่นยังหายบ่าเพปรออายุหาสปีชน้ำหายตีใบมีชุดมดหักวิ่นยังจกบ่าเพปรออายุดับใบชน้ำตีไอ้จากใบเด็ดนี่คือรุนเอาภูมิตีพรำคุมกำปองล้วงสกปรกโก้ไข่ปูสัตบ่าหายปุ๊กเก็บบานทูสการพิบลุ่มเมืองบางปงปชีบรอดขณะได้กระปงรัฐบุกการในสัตว์ได้จำได้ขังเลื้อหายเติร์กบานบางปงปชีบรอดล้อมปอดบารุดก็คอตะการสมัติเก่งเอาโจมาจูอันธนาคุ้มนั่งน้อมปุ๊กเก็บยกตาอันดับตามในเตวิธีบ่าปีบัวแทปีบุรีได้บางปงกวาดทูสการพิบนี่คือการปิดไทยจีมาพายุมุ้ยเมาไปหายจีบุ้นกันละบานเลือดเตยบังทะเลซาบตรองจำได้เพลตักขนมภูมิกอกไอคุมแรงเติร์กสระกระดิ่งบ่าสระกระดิ่งขายปูสั้นจังบองปองกอดบานประกอบหายขนมนุ๊กบองปองกอดขัดบานไปเจ็ดแทตุกเป็นปีครึ่งหายตุกปีครึ่งจะสัตย์แต่สบายมุ่งได้บองปองไปเชียร์ประวัติกอดบานไปเจ็ดท่าสัตย์แต่ระบบบองปองไปเชียร์ในศาสตร์กี่กัดกี่ลึกกี่กว่าไอ้ไม่เจ็ดแต่ระบายยกแต่ลุบบรรโตหายกี่มีนเมฆายมีนกรมกี่ติงบรรโตบ้านแต่ตัวเต็งให้มีนกรมเมฆคลองบอกกี่ระบายขนมกาดอสไลนั่งไงจังหายบานเชียร์ลึกนี้บองปองไปเชียร์ประทัดส้มเอาสมาร์ตเกตอันวัดไอ้บานตั้งรังหายนั่งสายเชียร์รถไอ้ดอริกุลบากุมติดไอ้อกรมชาวลุยเดือดติดตึกนี่พี่บัวท่าบองปองไปชิบรถก็ทักจิกได้กับวอลบากก็ทักจิกได้กับวอลจังให้บานบานชิบบองปองไปชิบรถลูกบานรวมคณีล้อมปอดบากก็ทำมีนสังเดนเน็ตดักเวียนไปจำกามาตุกปีตุกมันไอ้ทุกไอ้ปุกเกบานเนี่ยบากบัวท่าปุกเกก็มีตุกขนมการรถเกยอยู่คณีได้บากจังส้มเอาไอ้เมฆการระเบิดตั้งหายอันวอดไอ้บานตั้งระบบพอดกรมท่าบองปองกับอ้อยโดยบองปองไปชิบรถท่านะจับบานหายระเบิดเด็กรถกาเต้รุ่ยคลุนวิ้งไปเลยเคยบางคนเคยไปเชียร์บอลชอบบ้างนะคำจับเอาไอ้เพื่อกำลังคลอมมือหลังกับกูกับดิ้นไปได้จับหายสมาร์ตเกตโดนเลยวิ่งหรือก็ตลาดกาโดนเลยวิ่งไอ้พวกทางกับลองเติร์นทางกับปุ่งชนะตลอดมีปอมมีน้ำมือได้บางคนไปเชียร์บอลกอดบานจับคลุ้นประกอบลอยคางสมาร์ตเกตสมาร์ตเกตลูกทัวร์กาหายใช่บ่าลูกทัวร์กาติดตามติดที่จะบุญประชุมตลอดตลาดกามาสตูหลังคืนมาแนะนำดาวนั่งเอ้ยไปเช็คบางคนกอดไปเชียร์บอลอ้อยยังไม่เต้มาจังไปคลาสกับวีไอจังได้เบียมันเราสำคัญแต่เรื่องสมัติเกจเป็นคลาสสมัติเกจลูกบ้านไปจูนหน่อยพอแต่ตลาดค้าก็จัดใจอย่างไม่ไอ้บ้านเชียร์อัดบ้านมีนตู้มีนั้นนั่นก็จะเรื่องมุ้ยนั่นนะมันนี่ก่อนจะมีเรื่องผีบุญได้แต่ก็มีมีนจังทิศผีบัวท่าอะไรนี่เนี่ยพอรบิ้งก็ลูกตามด้านไปเชียร์บอลไปเชียร์บอลนี่ไอ้ได้เคยตัวแล้วนั่งมาจะคำผังจับไอ้บุ้นไม่เคยด่าหนังแอมมาหกกระตี้หกใบมาเธอแบบเงยพักกาแฟดื้อเนี่ยอันนั้นก็ลองเตะได้บางปอนอ๋อคุณชานบางปอนทุนในชนเป็นจอบแต่ปปนังสังคมท่าอ่าหนึ่งบังคราบบัดละมือแต่งอ้อนงให้ส่งไปแต่ละใบชี้ซ้อนก็เติร์ดแต่บังการในการบังคราบได้ปีพูดท่าขณะดักนอนขังเลือโลกแต่งแต่ดักตื่นหน่อยกับอ้อยท่าเออตอนดักขังเลื
ปจีบันทึกนังเวียเชื่อมวยได้อกุนเคยทำแวะทีพีดอเปสสมระสมัญญาสมระบันทึกสันจุพนิษฐ์ในแวะ